ยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าจันทร์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในเมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าจันทร์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า FC ญาติโยม FC แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน สถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็หน้าจอของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอแล้ว ก็ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสาระเรื่องราวดีๆ นี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน ก็ขอกราบถวายก๋านต้อนฮับต้านเจ้าจันทร์พระครูสิริวชิโรภาสเน่อ ต้านรองเจ้าคณะอำเภอเมืองละปูน ก่ำลังเข้ามาติดต๋าม กราบถวายความเคารพ แล้วก็มีโยมสุวรรณ อินใหญ่ โยมสุปราณี รูมา ยินดี น้อมกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับทุกท่านเข้าสู่รายก๋านเน่อ เจริญปอนปี้หมอมัทนามพันธ์ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอน แม่ปั๋นมีงาน แม่ปั๋นมีงาน ก็ก่ำลังเข้ามา หลายๆ ท่านเน่อ น้อมเอิ้นเจริญปอนต้อนฮับทุกท่านตวย ก็ปากั๋นวันนี้ หลายท่านหลายคนก็ยังอยู่ในห้วงพะวง โดยเฉพาะปี้น้องญาติโยมตี้เกยประสบอุทกภัยน้ำท่วม ก็เยียกฮ้อนเยียกหนาว แต่วานี้ธงแดงขึ้นปรึ๊บ ตั้งแต่ 6 โมงเมื่อแลง บ่ว่าจะเป๋นตี้ขัวนวรัฐ หรือสถานตี้เตือนต่างๆ อย่างป่าแดดนี่ก็ จุดล่อแหลมก็ตี้หน้าโฮงเฮียนภิบาลเด็กเนาะ หันตางเจ้าหน้าตี้เทศบาลก็ขึ้นธงแดง กั้นกระสอบทรายกั๋นปรึ๊บ แต่ ก็เป๋นก๋านป้องกั๋น วันนี้ เมื่อเจ๊า ไปตรวจ ไปแอ่วผ่อน้ำปิง ก็ระดับน้ำลดลงพ่อง ถ้าฝนบ่ตก น้ำตางป่าเขาบ่ลงมาเติม ก็คงจะรอด แต่ว่าเดี๋ยวยังมีหลายตี้อยู่ตี้โดน โดยเฉพาะต๋ามข้างแม่น้ำ ต๋ามข้างแม่น้ำ หรือว่าพื้นตี้ลุ่มต่ำ อันนี้ก็โดนอยู่ เพราะว่าน้ำมันเถิงจุดวิกฤต โดยเฉพาะตี้ขัวนวรัตน์ ถ้าขึ้นระดับใก้ๆ จะ 4 เมตรนี่ น้ำจะเอ่อเข้าละ แต่ถ้าเกินกว่านั้นนี่ก็เตรียมพร้อมเหมือนอย่างก่อนๆ เนาะ ก็ขอหื้อปัญหาวิกฤตต่างๆ เหล่านี้ผ่านป๊นไป จะไปหื้อปี้น้องศรัทธาญาติโยมได้เดือดร้อนเนาะ ในยุคนี้สมัยนี้ ยิ่งสถานก๋ารณ์บ้านเมืองเป๋นจานี้ ภัยพิบัติธรรมชาติมาแหม โอ้ ก็อินดูญาติโยมศรัทธา ก็เป๋นก๋ำลังใจ๋หื้อกับทุกๆ ท่านเน่อ ร่วมกั๋นฝ่าฟันปัญหาต่างๆ ไป จะไปเครียดไปหยังมัน ก็ค่อยๆ แก้ปัญหาไป ทุกอย่างมีทางแก้ หนทาง เปิ้นว่ามีหยังจะปบกับแสงสว่าง บางพ่องได้น้ำท่วมแล้วหยังก็เกิดความเครียด พอเครียดสุขภาพจิตเสื่อม สุขภาพร่างกายเฮาก็จะเสื่อมโทรมไปตวยเน่อ บ่ต้องไปเครียดหยังมัน เปิ้นก็โดน เฮาก็โดน นักน้อยว่ากั๋นไป แก้กั๋นไป ปัญหาทุกอย่าง ปัญหามีไว้หื้อแก้ ก็ค่อยแก้ไป เมื่อตะวานี้ ตางคณะสงฆ์จังหวัดเจียงใหม่ร่วมกับส่วนราชก๋าน องค์กรต่างๆ ญาติโยมศรัทธาสาธุชนทุกท่าน ก็ได้ร่วมกั๋นจัดกิจกรรมฉลองเปรียญธรรม เป๋นขวัญเป๋นก๋ำลังใจ๋หื้อกับลูกตุ๊ลูกพระลูกเณร ตี้มีความสนใจ๋ มีความมุมานะในก๋านศึกษาฮ่ำเฮียน โดยเฉพาะภาษาบาลี อันเป๋นภาษาตี้ใจ๊ในก๋านแปลพระไตรปิฎก หรือแปลธรรมะต่างๆ พุทธวจนะ หลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้าได้ทรงตรัสไว้ ก็จะได้เข้าใจ๋ลึกซึ้ง ก็เป๋นประจ๋ำกู้ปี๋ เมื่อหลังจากเสร็จสิ้นก๋านสอบ แล้วก็มีก๋านประกาศผลไป บ่ว่าจะเป๋นนักธรรม ก็คือนักธรรมตรี โท เอก อันเป๋นพื้นฐาน จากนั้นก็จะเริ่มศึกษากั๋นในด้านบาลีตั้งแต่ประโยค ปท 1 2 ไปจ๋นสูงสุดคือประโยค 9 ซึ่งในแต่ละปี๋ก็มีลูกตุ๊ลูกพระ ครูบาอาจ๋ารย์ได้หื้อก๋านสนใจ๋ในก๋านศึกษาจบกั๋นหลายรูปหลายองค์ ปี๋นี้ก็ผ่านไป ปี๋ตี้แล้วผ่านไป ก็ได้มาเฉลิมฉลองหื้อมุทิตาสักการะมุทิตาจิตกั๋นเมื่อตะวา ตี้วิหารหลวงวัดสวนดอกนะ ซึ่งก็ในเมตตาบารมีของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เมตตาบารมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ พระเทพวชิราธิบดี เจ้าคณะภาค 6 ภาค 7 ฝ่ายธรรมยุต แล้วก็ครูบาอาจ๋ารย์ เจ้าคณะพระสังฆาธิการก็ร่วมกั๋นจัดกิจกรรมนี้ ซึ่งแม่งานหลักก็คือพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี ซึ่งเป๋นผู้อำนวยการในฝ่ายการศึกษาพระธรรมคำสอน ฝ่ายบาลี ร่วมกับคณาจารย์จัดกิจกรรมเหล่านี้ งานก็สำเร็จลุล่วงไปด้วยดี โดยการร่วมไม้ร่วมมือสนับสนุน ทั้งปัจจัยแรงกายแรงงานจากพระมหาเถระครูบาอาจารย์เจ้าคณะพระสังฆาธิการทุกระดับชั้น แล้วก็ฝ่ายบ้านเมือง ฝ่ายราชการร่วมกั๋นเนาะ ในนามคณะสงฆ์จังหวัดเจียงใหม่ ก็ขอกราบขอบพระคุณป้อแม่ครูบาอาจารย์ทุกรูป เจ้าคณะพระสังฆาธิการทุกระดับจั๊น แล้วก็อนุโมทนาขอบคุณกับญาติโยมสาธุชนทุกท่านตี้ได้มีส่วนร่วม หื้องานนี้สำเร็จไปด้วยดี งานต่อไปก็เตรียมความพร้อมในการสอบนักธรรม ซึ่งจะมีการสอบในวันตี้ 1 2 3 4 เป๋นนักธรรมจั๊นตรี แล้วก็แถมต่อไปออกลอยกระทง หรือว่าหลังเดือนยี่ก็จะเป๋นนักธรรมโท นักธรรมเอก แล้วก็จะเป๋นภาษาบาลีในปี๋ต่อไปเนาะ ก็ขออนุโมทนาขอบคุณกับทุกท่าน ก็เดี๋ยวท้ายรายการเฮาค่อยปะกั๋นแถมกำในด้านข่าวสารต่างๆ เนาะ นำทุกท่านเข้าสู่หัวใจ๋รายการเหียก่อน โดยการฟังธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ นิยายธรรมลำดับมาเถิงผูกตี้ 5 แล้วเนาะ แต่ว่าเตสนาเถิงผูกตี้ 4 จบไป วันนี้ จะขึ้นสู่ผูกถ้วนตี้ 5 ละ เรื่องราวในผูกตี้ 4 ก็ยังเถิงต๋อนตี้สุริยะวงศ์ หลังจากตี้ได้ไปเป๋นเจ้าบ้านเจ้าเมืองปัญจละ ได้ปบได้ปะกู้ครองคือปทุมมา แต่ว่ากึ๊ดเติงกึ๊ดฮอดเถิงน้อง ก็คือบัวระวงศ์ หงส์อำมาตย์ อยู่ตวยกั๋นมา ตกตุ๊กข์ได้ยากตวยกั๋นมาตลอด มาเถิงบัดนี้ได้มาปัดมาพรากจากกั๋นไป โดยวิบากกรรมดลบันดาลหื้อ ก็กึ๊ดฮอด กึ๊ดว่าน้องไปอยู่ตี้ไหน เป๋นจาใดพ่องก็บ่ฮู้ จะเป๋นต๋ายฮ้ายดีจาใดก็บ่ฮู้ เมื่ออยู่ตวยนั้นเฮาเป๋นปี้ ก็ยังได้ดูแลเอาใจ๋ใส่อยู่พ่อง บ่าเดี่ยวนี้มาปัดมาพรากจากกั๋นไป น้องไปอยู่ตี้ไหนก็บ่ฮู้ ทีแรกจะขอล่ำลาปทุมมา เปื้อจะออกไปเซาะ ไปต๋ามหายังบัวระวงศ์น้องฮัก ซึ่งตางปทุมมาก็บอกว่า ปี้เหย สัตว์โลกมันย่อมไปเป๋นไปต๋ามกรรม อย่างตี้บาลีเปิ้นว่า กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม โดยเฉพาะน้องฮักบัวระวงศ์ ซึ่งก็เป๋นหน่อเนื้อเจื้อไข พระราชามหากษัตริย์ ก็คงบ่ตกระกำลำบากกับปี้เหย เพราะหงส์ไปอยู่กับก๋า หรือมันก็ต้องเป๋นหงส์นั่นละ มันจะก๋ายไปเป๋นก๋า ควันไฟ ถ้าดังไฟตี้ไหน หันควันปุ้งขึ้น ก็คือตี้หั้นน่ะมีไฟ ก็เปรียบเสมือนว่าน้องบัวระวงศ์เนี่ย ก็คงจะมีบุญญาบารมีอยู่ วิชาความฮู้ต่างๆ ก็คงจะมีอยู่ คงจะเอาตั๋วรอด หากป๊นกรรมป๊นเวรไป บุญนำปา วาสนานำส่ง ก็คงจะได้มาปบมาปะกั๋นเน่อปี้เหย บ่ต้องไปเซาะไปหยัง เฮาก็อยู่นี่ฟังข่าว ส่งเสนาอามาตย์ไปติดต๋ามเซาะหาเต๊อะ บ่เมินมันก็ปะละ สุริยะวงศ์ได้ยินกำปลอบประโลมของปทุมมาจาอี้ ก็เริ่มคลายความตุ๊กข์โศกไป ก็หันคล้อยตั๋วเอง แต่ว่าขอสั่ง หรือว่าขออนุญาตสร้างศาลา ปัณณศาลาขึ้นตี้ตางแยกตางไขว่ สักหลังนึ่ง และในศาลานั้นก็หื้อวาดลายแต้มเขียนภาพประวัติ แต่บ่ใจ้พุทธประวัตินะ จะเป๋นประวัติของตึงสองเนี่ย นับตั้งแต่อยู่ในเมือง นับตั้งแต่ป้อไล่ออกจากบ้านจากเมือง นับตั้งแต่แม่น้าใส่โต้ษใส่ความ ได้มาผจญอย่างต่างๆ ต๋ามลำดับ มาปบมาปะใผก๋างต้าก๋างตาง ได้ไปกิ๋นไก่ต้ม ได้ไปกิ๋นอย่างหมู่เนี้ย เปื้อติดไว้แล้วก็จัดเครื่องประดับอย่างต่างๆ ไว้ตวย เผื่อว่าน้องมาพัก น้องผ่านมาหรือเครือญาติผ่านมาจะได้ฮู้ เสร็จเรียบร้อยแล้วก็ได้จัดเตรียมไว้ ต๋ามตี้ตางสุริยะวงศ์ประสงค์ ย้อนกล่าวเถิงยังแม่จันตะเตวี แม่ของสุริยะวงศ์และบัวระวงศ์ ป้อพญากาลัยก็หลงคลั่งไคล้ตังแม่น้า หลงคลั่งไคล้ตังแม่น้าไปละ ตังแม่เก๊าๆ ก็บ่ใค่เต้าใดละ ไปหลงเสน่ห์ของกาไว หลงเสน่ห์กาไว และกาไวก็ได้ยินข่าวแว่วๆ เข้าหู ว่าจันตะเตวีมเหสีหลวงเนี่ย แอบเอาแก้วแหวนเงินทองของใจ๊หื้อกับลูกตังสอง ในระหว่างหนี หรือว่าในระหว่างตี้โดนผลักไสไล่ส่งไป ก็นำเอาความนี้ไปกราบทูลหื้อพญากาลัย พญากาลัย ซึ่งก็ยังอยู่ในระหว่างตี้ก่ำลังหลงเนาะ ความโลภ ความโกรธ ความหลงเนี่ย ตัณหาเฮาเนี่ย ถ้ามันเข้าครอบงำแล้วมันแก้ยาก หลงไหน หลงอันกาไว เมื่อหลงแล้วใค่ได้หยังก็หื้อหมด ปรารถนาอันใดก็ทูลให้ มอบให้ อันนี้ก็เช่นเดียวกั๋น พอกาไวเมียน้อยมากราบทูลใส่ความกับเมียหลวงก็คือจันตะเตวีว่า เออ เจ้าปี้เหย บ้านเมืองเฮาจะเดือดร้อนไปหน้าเนี่ยเพราะอะหยัง ทรัพย์สินศฤงคารแก้วแหวนเงินทอง ถูกมเหสีหลวง คือจันตะเตวี ลักเอาไปหื้อลูกตึงสอง เอาหนีไปหมด แหมน้อยบ้านเมืองจะเอาหยังมาใจ๊ มันยามอัตคัดขัดสนแล้วจะเยียะจาใด เริ่มเป่าหู เท็จทูลไป พญากาลัย ก็อย่างว่านั่นน่ะ นับตั้งแต่เปิ้นมาบอกว่าอันลูกกึ๊ดบ่ดีบ่งามก็ยังบ่พินิจพิเคราะห์ ยังบ่สืบเสาะหาสักอย่าง เหมือนเดียวกั๋นคราวนี้ก็เช่นนั้น บ่กึ๊ดว่ามันจะแต๊บ่แต๊ เรื่องเป๋นจริงก็บ่จริง ได้ยินจานี้ปุ๊บก็ความโมโหโกธะ ความโกรธเกิดขึ้นละ สั่งเสนาอำมาตย์หื้อไปผลักไสไล่ส่งแม่นางมเหสีจันตะเตวี หื้อออกบ้านออกเมืองไป เสนาอำมาตย์ได้ฮับอาญาจาอี้ ก็ฟั่งไปสู่ยังห้องบรรทม หรือว่าห้องหอของจันตะเตวี นำเรื่องราวนี้ไปทูลไปบอกหื้อว่า ขอประทานอภัยเนอะ อากาศมันเปลี่ยน ว่าประเดี๋ยวเนี้ย ป้อพญาสั่งหื้อแม่มเหสีออกบ้านออกเมืองไปเนอะ เปิ้นบ่หื้ออยู่ละ เพราะว่าเปิ้นสืบฮู้ว่าแม่พญาเนี่ยลักเอาแก้วแหวนเงินทองหื้อลูก เพราะนั้นพระองค์ต้านจึงมีราชโองการหื้อแม่พญาออกบ้านออกเมืองไป โอ้ แสนโศกาอาดูรเนาะ จันตะเตวีก็มาโศกเศร้าโศกา ลูกตึงสองโดนไล่ปัดพรากจากไป ความตุ๊กข์โศกเศร้าโศกา ก็ยังบ่มลายหายเตื้อ ตึงวันตึงวัน ถึงแม้จะอยู่ในบ้านในเมืองในปราสาทราชมณเฑียร ก็จิตใจ๋ผู้เป๋นแม่เนาะ หัวอกผู้เป๋นแม่ นึกเถิงกะลูกตึงสอง จะไปตกระกำลำบากจาใด จะเป๋นจาใดพ่อง จะกิ๋นจาใด จะนอนจาใด บ่าเดี่ยวนี้ตั๋วเก่าซ้ำมาโดนอาชญาแหม โดนอาชญาแหม โดนเปิ้นผลักไสหื้อออกจากบ้านจากเมืองแหม ความตุ๊กข์ระกำลำบากก็จะเกิดขึ้น มันเป๋นกรรมอะหยังจ๊ะ นางก็มากึ๊ดเนี่ย กรรมเฮาได้สร้างมาในอดีตชาตินัก อันล้ำเหลือกา ลูกจากไปบ่ปอ เฮาก็จะต้องไปผจญชะตากรรมแหม เรื่องราวของสุริยวงศ์หงส์อำมาตย์จะเป๋นจาใด ก็เจริญปอนเจิญญาติโยมตังหลาย ติดต๋ามฮับฟังในผูกตี้ 5 เป๋นลำดับไปเน่อ ต๋อนนี้จันตะเตวีก็โดนเปิ้นผลักไสไล่ส่งออกบ้านออกเมือง จะต้องไปผจญชะตากรรม ไปหน้าไปต๋าจะเป๋นจาใด ติดต๋ามฟังกั๋นในผูกตี้ 5 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา จันตะเตวี นิคคมิตวา เกหัง มาเปสีติ สาธะโว ฟังลา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีนางหนอนเนา ส่วนนางหนอนเนา จันตะเตวี กั๋นลานี้ละพรากออกไปจากเวียงใจ๋ พัดออกไปปายนอก ตี้ข้างขอกหัวเวียง หัวอกเปียงจักแตก ฮ้อนหายแลกถมนา ก็แป๋งเกหาตูบน้อย ใบคาหยาดย้อยมาบาง เป๋นตุ๊กขังแม่เต้า เกยอยู่เต้าหอคำ บาดนี้ก๋ำจ้องหอย ได้อยู่ตูบน้อยปูนผาน นางก้อยกระตำก๋านกิ๋นจัง อยู่สืบสังคืนวัน ปูนอัศจรรย์แต๊ใส ผิวนางหน้าไท้โสภา งามเหลือต๋ากว่าเก่า บ่หม่นเศร้าเสียสี ชมนางงามดีหลายหลาก เตวดาหากฮักษา บ่มีโรคาพยาธิมาต้องปาดอินทรีย์ ยามลอยตี๋มาฮอด นางจักตอดต๋นนอน ก็ประนมกรตังเกล้า ไหว้หมู่เจ้าเตวดา ขอคุณนาจักจ้องเอาสองปี้น้องสายใจ๋ อันหนีไก๋พรากหน้า ได้รีบกว่ามาปัน หื้อได้หันหน้าแม่ ยามตุ๊กแก่ตกผาน ขอสองกุมาร อย่ารอจ๊ามาผ่อหน้าแม่เร็วไว สอบนางสายใจ๋หนอดเนา งามบ่เศร้าจันตะเตวี อัญจุลีขาบไหว้เตปะไท้ปายบน ขอบานดลนะจ่องก้อง นำสองปี้น้องมาปัน เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้วันใด ก็มีหั้นแลนา ตี้นี้จักวันนานา จ๋ารอดเถิงเจ้ายอดบัวระวงศ์ หนอพุทธองค์บุญนามาก กันได้พรากไกลกลาจากสุริยาปี้ไท้ ดังว่าไว้ปายหลัง นิยายยังไปแจ้งพระจิ่งแสงเตสนาว่า โสภะกะ โสภาตรา วิโยเตนะ กัมมาวิปาเกนะ อรัญญัง ปิวิสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ส่วนเจ้าน้อยนาฏบัวระวงศ์ หนอพุทธองค์ บุญมากกันได้พรากไกลกลาจากสุริยาปี้เจ้า ย้อนวิบากเก่าต่อจ๋นลวดหลงหนเตียวไต่เข้าป่าไม้ดงดอน ก้อยเตียวจรไต่เต้าเซาะหาปี้เจ้าใส่ใจ๋ ไขกำไปเรียกร้องเสียงตอบทองบ่มีมา แสนโศกา บ่เหือดฮ้อนไม่เดือดเหลือใจ๋ ค่ำตี้ไหนก็นอนหั้น แจ้งแล้วดันดงตัน ก้อยผายผันย้ายบาท ต๋ามห้วยหาดผาหินหนอ นเรนทร์ ยอดยาวหลงด้านดาวดงดำ ต๋ามเวรกรรมปางก่อน หากจี้บ่อนนำตางเจ้าบุญขวาง ยอดใหญ่ลงป่าไม้ดงตัน หลายคืนวันแต๊ใส จิ่งป๊นป่าไม้ดงดาน ไปเถิงสถานบ้านนอก อันเป๋นขอกสีมาแห่งปาลาเมืองกว้าง มีจื้ออ้างว่าปาราณสี เจ้ายินดีหลายแหล่ ก็แวะแว่ไปถามยังคนรามหนุ่มเฒ่า ขอกิ๋นข้าวอาหาร ขอจมบานใจ๋จื้น ก็ยกยื่นต๋ามมี เขาก็ไขว่าตี้กล่าวอู้ เซิ่งเจ้าหมู่จุมเขาว่าจายงามเล่า องอาจดูฉลาดเหลือคน เตี้ยงเป๋นต๋นลูกเต้า อันอยู่ดาวไก๋ต๋า ป๋อมตั๋วมาเตียวเตศ มาลอดเขตเล่าลา มีกำจ๋าถูกถ้วน ฟังดูม่วนบอนใหญ่ บ่ใจ้ไพร่ได้ต่ำต้อย บ่ใจ้ข้าคอยสามาน เตี้ยงเป๋นหน่อผู้บ้านเจ้าจ้าง บุญมากกว้างดีหลี จุมสาวจี๋แม่ฮ้าง สาวเคิ้นข้างนำหน้า เขาตอดต๋าเล็งผ่อหันยังหน่อพุทธา มีปิญญาเกิดต้องในแห่งห้องหัวใจ๋ ไขกำไปโลมลอ ว่าข้าแด่เจ้าหน่อใจ๋ลำ ข้าขอต๋ามตวยเจ้า ไปอยู่เฝ้าประกระตำก๋าน หน่อโพธิญาณยอดซอย บ่ตอบถ้อยกำจ๋าเต้า แลต๋าแย้มผ่อแล้วเตียวต่อต๋ามตาง จุมญิงนางงามหนุ่ม จุมญิงนางหนุ่มเฒ่า เต้าผ่อเฝ้าตวยหลัง หน่อพุทธังน้อยนาฏ ก้อยย้ายบาทเตียวไป ยามต๋าวันใสสอดตัด ยามต๋าวันใสตกตอด จิ่งไปลอดศาลา อันเขาดาแต่งไว้นอกเมืองใหญ่ปาราณสี ยามราตรีมืดค่ำ เจ้าเมืองพร่ำหันประตู๋ เจ้าบุญจูยศใหญ่เข้าบ่ได้ ยามราตรีมืดค่ำ เจ้าเมืองพร่ำหับประตู๋ เจ้าบุญจูยศใหญ่เข้าบ่ได้ปายใน จึงเข้าไปยังจอดตี้ห้องยอดศาลา พิจารณากึ๊ดเล่าว่าวันพูกเจ๊ายามงาย จักผันผายเตียวต้องเข้าสู่ห้องเวียงใจ๋ ขอกิ๋นไปจะใจ๋แอ่วสอดใคร่ปลา เปื้อแสวงหาปี้เจ้า ถามหนุ่มเฒ่าญิงจาย มีหลวงหลายเผ่าผู้ เตี้ยงได้ฮู้ต๋ามมีหน่อมุนียศใหญ่ วิบากไล่มาจ๋น ได้นำต๋นมาจอดในห้องยอดศาลา พิจารณาหลายจ้อง บ่แจ้งส่องตางใด เตียวตางไก๋อ่อนม้อย บ่นานแล้วม้อยหลับไป ก็มีหั้นแลนา โพ ปุณณทิวเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ หน่อจอมไตรบุญใหญ่ก็เตียวไต่พานพาย จอมคนหลายมวลหมู่เข้าไปสู่เวียงใจ๋ ขอกิ๋นไปจะใจ๋ เปื้อเซาะไซ้ถามหา ยังพระต๋าปี้ไทย เซาะสอดไขว้เวียงใจ๋ บ่มีใผบอกกล่าวหื้อฮู้ข่าวสักคน เจ้าเววนลืมเล่า ไขว้ตี้เก่าหลายตี้ สอดปุรีกว้างใหญ่ นับอันได้หลายวัน ก็บ่หันปี้เจ้า ยินโศกเศร้านำนา เจ้าจึงลาละพรากออกไปจากเวียงใจ๋ เปื้อจักไปเซาะไซ้ต๋ามตี้ใก้ปุรีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีเศรษฐีใหญ่จื้อธนเศรษฐี เงินคำมีหลายแหล่ นับบ่แป๊สังขยา มีต๋าสาขาค้อย อยู่ตังใหญ่น้อยญิงจาย ตังงัวควายจ๊างม้า ตังเครื่องงาอลังก๋าน หาปะบ่ได้ มีพร้อมไขว้ถมนา มันแป๋งเกหา อยู่สร้างนอกเมืองกว้างราชธานี ปู่เศรษฐีนั้นเล่า มีลูกเต้าญิงเดียว ชมจะเหลียวจื้นจ้อย จื้อนางยอดซอย คารวีจ๋ำเริญดีขึ้นใหญ่ อายุได้ 16 วรรษา มีผญาองอาจจบฉลาดจุประก๋าน สมเจียงขานยายิ่งแย้ม ดังจ้างแต้มหากฤษณา หรือดังเตวดาฟ้าอากฟ้า ลงแหล่งลาลงมา นายิ่งนานาโลกใต้ บ่อาจได้เตียมต๋น เศรษฐีหันลูกเต้า ฮักมากเต้าเหลือใจ๋ คะนิงในกึ๊ดขวาด จึงหื้อจ้างผู้ฉลาดต่างต๋า แป๋งเกหากว้างใหญ่ ตี้จิ่มไก๋เฮือนนาต๋นสูงปายบน เจ็ดจั๊น หื้อนางหะอยู่หั้นเจยบ้าน หื้อปริวารหนุ่มเฒ่า ตุ๊กค่ำเจ๊าปัดปัว บ่หื้อตั๋วลูกน้อยได้ตุ๊กข์โศกคอยเคืองขี ก็มีหั้นแลนา บ่เต้าแต่นั้นเศรษฐียศใหญ่ มีใจ๋ใฝ่จมบาน ก็หื้อสร้างอุทยานดอกไม้ ตี้จิ่มใก้หอนาง แล้วปงวางหื้อสองเฒ่า แล้วปงวางสองเฒ่า อันเป๋นข้าเก่าผัวเมีย แป๋งเฮือนเยียอยู่สร้างในสวนกว้างอุทยาน หื้อกระตำก๋านผ่อเฝ้าฮักษากาเก๊าบุปผา คือดอกนานาหลายสิ่ง กันทะยิ่งเอาใจ๋ ดอกหอมไกล ย้ายถี่มะลิซ้อนกลี้ ข้าวปอนสลิด สลิดซ้อนเป๋นหมู่ มิ้นเพิ่งสู่จมดวง สารพีหลวงหลายแหล่ จ๋ำปี๋แผ่นำนา ตังจ๋ำปาหอมหื่น ปาใจ๋จื้นยินดี ในสวนเศรษฐีนั้นไส้ มีดอกไม้จุประก๋าน ผัวเมียผ่านสองเฒ่า ปฏิบัติเฝ้าฮักษา ยังสวนบุปผาดอกไม้ บ่เว้นไว้วันใด บ่หนีไกลละพราก ต๋ามเศรษฐีหากปงปัน ก็มีหั้นแลนา โส โพธิสัตโต ส่วนว่าโพธิสัตว์ต๋นบุญมาก กั๋นออกจากเวียงใจ๋ ก็เตียวไปจะใจ๋ เปื้อเซาะไซ้ถามหา ยังพระต๋าปี้เจ้า ตราบต่อเต๊า ยามแลงค่ำ ต๋าวันแดงเหาะหย่อนหอยลับ เหลี่ยมน้อยยุคันธร เหตุฝูงพมร เหตุสังหรณ์อันใหญ่เกิดขึ้นไขว้ตันต๋า ลมหลวงมาปัดกวาด ฝนใหญ่หยาดลงมา หน่อพุทธองค์นาถไทย เปียะเสี้ยงไขว้ตั้งต๋น มืดจุหนจุแห่ง บ่แจ้งถี่ตันต๋า หน่อปุทธายอดสอย ตุ๊กข์ต่ำก้อยเหลือใจ๋ งมสวามไปเตียวสอด จิ่งไปรอดเกหา แห่งสองขาแก่เฒ่า อันอยู่เฝ้าอุนยาน บ่มีหลานลูกน้อย เต้าอยู่ตูบน้อยสองขา หน่อปุทธา ไปรอดเล็งต๋าตอดหันไฟ จิ่งเจ๊จิ่งแข็งใจ๋ขึ้นสู่ยังตี้อยู่ปายบน ยกมือต๋นตั้งเกล้าไว้ยังสองเจ้าคนพาล ว่าตั๋วแห่งหลานนี้ไส้ ตุ๊กข์ยากไร้อนาถา เตียวตังมาไก๋โหดหลายร้อยโยชน์เป๋นหมาย ฝนลมไหลมากล้ำ ซ้ำมืดค่ำจ๋นต๋า จักไกลกล้าเตียวตอง บ่ฮู้จ้องหันหน จิ่งเร่ร่นเตียวสอด พัดมารอดเกหา แห่งสองขาป้อแม่ ขอจุ่งแผ่ปันหมาย หื้อตั๋วจายน้อยอ่อน อันมาจากบ่อนแดนไก๋ ได้อาศัยยังจอดกั๋นว่า ผูกรอดยามงาย จักผันผายเตียวกว่าออก เอาตังหน้าเป๋นไป ขอสายใจ๋ป้าปู่หื้อข้าอยู่คืนเดียวแด่เต๊อะ ตี้นั้นนา ผัวเมียพานปู่ป้าใจ๋หยาบจ๊าสามาน จึงจะขันตอบถอยว่า ดูราจายถ้อยแดนไก๋ มึงเป๋นใผไปแจ้ง บ่ฮู้แห่งเฮือนนอน เป๋นคนจ๋อนหม่อนหมิ่น มาพาขาดวินดำมัว แม้นเป๋นตั๋วโจ๋รฮ้าย แอ่วต้องพ่ายเบียนขวี ต้านไล่ตี๋ไล่ฆ่า จักพรากหน้าหนีมา รอดเวลายามค่ำ ลมปั๊ดซ้ำฝนหลาย ตูบ่หมายจื้นสู่ หื้อมึงอยู่นอนใน จุ่งลงไปใต้ล่าง นอนจิ่มข้างหมู่มา เปิ้นเกหาใต้ล่าง มีตี้กว้างปอนอน มึงเตียวจ๋อนหิวหอด จุ่งยังจอดต๋ามใจ๋ เฒ่าจังไรปู่ป้าใจ๋หยาบจ๊าสามาน บ่หื้อหน่อโปธิแยนยายดแย้วนอนจอดดาวบนเฮือน ย้อนใจ๋เฟือนตังบาปกล่าวขนาบขับจำ หื้อหน่อขุนธรรมตี้ไว้นอนลุ่มใต้เฮือนต๋น หน่อตัสปนหนุ่มเนาฟังกำเล่าเจียรจาแห่งสองข้า เฒ่าถ้อยบ่ตอบถ้อยกำใด รีบเร็วไวลงล่างเข้าปื๊นตูบย่างสองข้า มืดตันต๋าแต๊ใส เจ้าหน่อไท้คิงลาม ก็ลองก้อยงมความบุญเข้าหัวแห่งเจ้าต๋ำเสา เอามือเก๊าความลูบอยู่ปื๊นตูบสองข้า ลมปัดมาบ่ขาด ฝนตกหยาดเหลือหลาย ต๋นองค์จายยศใหญ่ต้องแสบไหม้เหลือก๋าน อยากอาหารและข้าวตั้งแต่เจ๊ายามวัน ยันอันเขาปั้นยกยื่นโดยใจ๋จื้นโสมนัสสา มีหน้าหนาพร้อมไขว่ใส่โถงใหญ่สูนกั๋น เจ้าใคร่หันสันผ่อว่าเป๋นหอสังจา จกออกมาวางไว้ในตี้ใก้กองต๋า แล้วขึ้นเกหาป้าปู่ ใค่กล่าวอู้กำไป ว่าข้าแด่สายใจ๋ปู่ป้า บัดนี้ตั๋วข้าคนผานอยากอาหารและข้าว แต่ยามเจ๊าเมาเวร บ่ได้กิ๋นสักกาก ย้อนใจ๋หากเมาวน เดินเตียวหนดันสอด พดมารอดเกหา แห่งสองข้าปู่ป้า ยามค่ำลาลอยตี๋ ขอผานีตั๋วข้า ขอปู่ป้าเสาะสายใจ๋ จุ่งปั่นไฟไปส่องตี้ปื๊นห้องเกหา ผ่อของนานา มวลหมู่ว่ามีอยู่สันใด ข้าจักเร็วไวบ่จ๊า คืนแก่ปู่ป้าสะปัน ก็มีหั้นแลนา นิฏฐิตัง ขียะสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ บัวระวงศ์ หงส์อำมาตย์ ลำดับก๋านเถิงผูกถ้วนตี้ 5 จบอวสาน ป่งวางลงไว้เต้าอี้ก่อนเนาะ โอ้ เรื่องราวม่วนงันสันเล้า แฝงด้วยสารคตินักเน่อ ติดต๋ามฟังไป เนี่ย อย่างตี้ตุ๊ลุงได้บอกไป ไม่แปลกใจ๋ตี้ญาติโยม อี่ป้ออี่แม่ใค่ฟัง ฟังแล้วอยากฟังซ้ำ ฟังแล้วอยากฟังอีก ต๋อนนี้ก็ตางบัวระวงศ์ ดันด้นไปต๋ามป่าต๋ามเขาบุบุ่นไป ต๋อนนี้ ปู๊นละไปรอดในบ้านในเมืองละ แต่ยังไม่ประสบความสุข ยังบ่ประสบ ยังบ่ป๊นตุ๊กข์เตื้อ ต๋อนนี้ปู๊น ลมหลวงลมใหญ่มา มืดฟ้ามัวมัวดินบด เป๋นฝนเป๋นลม ไปขอเปิ้งปะ สองตายายผู้เฝ้าสวน ใผอยากกิ๋นข้าว เอาข้าวเอาหยังมาจกผ่อก็บ่หัน มันมืด ก่ำลังไปขอยืมไฟต่อไฟเนาะ อันนี้ย่อๆ มอก เป๋นน้ำจิ้ม เอ้อ มันจะเป๋นจาใดฮะ ก้อยฟังกั๋นไป เดี๋ยววันต่อไป ตุ๊ลุงจะมาสรุปหื้อฟังในต๋อนนี้ แล้วก็เตสน์ ต่อไปจ๋นจบเนาะ ขอบพระคุณครูบาอาจ๋ารย์ทุกรูป แล้วก็อนุโมทนากับทุกท่านเนาะ ตี้ติดต๋ามฮับฟังกั๋นมาด้วยดีตลอด ธรรมเตสนาเรื่องนี้ดังตี้ได้กล่าว เจ้ามูลศรัทธาเจ้าภาพ ก็ต้องอนุโมทนาขอบคุณเนาะ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ในกัณฑ์นี้มีตึงหมดตึงมวลกั๋นอยู่ 12 ผูก เปิ้นได้นำปัจจัยมาถวายปู๋จากัณฑ์เตสน์กัณฑ์ธรรม เป๋นก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต ปู๋จาเสียง 3,000 บาท อุทิศกัลปนาผลหื้อดวงจิตวิญญาณ บรรพชน บรรพบุรุษ ปิตามารดา ป้ออุ๊ยแม่หม่อน อันประกอบไปด้วย ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว อันเป๋นป้อเป๋นแม่บังเกิดเกล้า เป๋นต้นเป๋นประธานเนาะ ขออนุโมทนาขอบคุณตวย ก็มีข่าวประชาสัมพันธ์หื้อกับญาติโยมตังหลาย หลังจากตี้ต้นรายก๋านได้ขอบคุณไปละ ในด้านของก๋านทำบุญเฉลิมฉลองเปรียญธรรมของคณะสงฆ์จังหวัดเจียงใหม่จบไป งานว่าวัน ข่าวสารตี้จะอู้ต่อไปก็เจิญเนาะ งานทำบุญอายุวัฒนมงคลของต้านพระครูประภัสธรรมรังสี หรือครูบากู่เต้า เจ้าคณะตำบลศรีภูมิเขต 5 เจ้าอาวาสวัดกู่เต้าเวฬุวนารามเนาะ เปิ้นจะมีงานทำบุญอายุวัฒนมงคลของครูบา ก็เป๋นประจ๋ำกู้ปี๋ ปี๋นี้ก็ตรงกับวันตี้ 4 ตี้ 5 ตุลาคมตี้จะเถิงนี้ น้อมเอิญเจิญจวนทุกท่านได้ไปร่วมมุทิตาสักการะต้านครูบา ในวันตี้ 4 มันก็จะมีในภาคค่ำจะมีพิธีสะเดาะนพเคราะห์ ทักษิณาตาน ภาคก๋างวันก็มีพิธีบำเพ็ญบุญกุศลต่างๆ ส่วนวันตี้ 5 จะเป๋นพิธีสืบจะต๋าหลวง ก็ประชาสัมพันธ์เจิญจวนทุกท่านตวย แล้วก็งานบุญกฐิน อย่างตี้ตุ๊ลุงได้บอกไปเนาะ ออกพรรษาวันตี้ 7 เหลือเวลาแถมบ่กี่วันละ คนค่อนเข้ามาตึงวันตึงวัน ออกพรรษาแล้ว งานสำคัญของพุทธศาสนิกชน งานบุญใหญ่บุญหลวง ก็คืองานบุญกฐินสามัคคี ทุกวัดทุกวาตี้ได้รับเมตต๋าจากป้อก๊าคหบดี เศรษฐี มหาเศรษฐี เศรษฐีใจ๋บุญ นายทุนใจ๋ดี พระมหาเถระครูบาอาจ๋ารย์เจ้า ก็จะได้ตั้งจิตอธิษฐาน ปวารณาเป๋นเจ้าภาพตอดกฐิน เป๋นประธานกฐินในแต่ละวัดแต่ละวา ตี้วัดวังสิงห์คำ ปี๋นี้ได้รับเมตต๋าจากต้านพระมหาชนการ ชยวังโส ร่วมกับคณะญาติกาปี้น้อง ศรัทธาญาติโยม คณะศรัทธาวัดวังสิงห์คำ ตลอดจ๋นคณะศิษยานุศิษย์ของตุ๊ลุงก็ดี ญาติโยมศรัทธาตี้เคารพนับถือตุ๊ลุงก็ดีเนาะ ก็จะได้ร่วมกั๋นสมทบกฐินสามัคคี ในก๋ำหนดก๋านในวันตี้ 11 วันตี้ 10 ก็จะเป๋นวันตกแต่งดา จัดเตรียมความพร้อม ญาติโยมก็ตกแต่งดากั๋นตี้บ้าน โดยเฉพาะคณะศรัทธาวัดวังสิงห์คำ วันนี้ทุกหลังคาเฮือน ก็เป๋นกฐินสมทบ เป๋นงานประจ๋ำปี๋ของศรัทธาเฮาตวย ปี๋นึ่งมีนึ่งครั้ง ปี๋นึ่งฮับได้ครั้งเดียว ก็จะตกแต่งดากั๋นภาคค่ำ เวลาประมาณ 6 โมงมะแลงของวันตี้ 10 เปิ้นก็จะแห่ต้นปัจจัยกฐินรอบบ้าน ปกเป่าข้าวสาร บ้านอินทร์ บ้านพรหม แล้วก็เอามาตั้งจุพร้อมกั๋นตี้ลานข่วงแก้วอารามตังสามของวัด เมื่อคืนก็จะมีพิธีสมโภช ในส่วนของต้นใหญ่ของประธาน เปิ้นก็จะตั้งตี้บ้าน เพราะต้านมหาเปิ้นเป๋นคนหน่อเนื้อเจื้อไขบ้านนี้ เป๋นศรัทธาเก๊าบ้านนี้ ปิต๋ามารดาป้ออุ๊ยแม่หม่อนก็เป๋นคนบ้านนี้ ก็เลยอุปถัมภ์ตี้นี่ เป๋นประธาน เปิ้นก็จะตั้งกั๋นตี้บ้าน ปู๊นวันตี้ 11 เวลาต๋อนบ่าย หลังจากเลี้ยงข้าวเลี้ยงน้ำศรัทธาญาติโยม บ่ว่าจะเป๋นบ้านแม่เตาะ บ้านตังเจียงดาว หรือตี้ใก้ตี้ไก๋ตี้มาร่วม เสร็จสับเรียบร้อยบ่ายโมงเปิ้นก็จะแห่เข้ามาวัด แล้วก็ประมาณบ่าย 2 ก็จะร่วมกั๋นตอดถวายเนาะ ก๋านนี้ตุ๊ลุงก็เจิญจวน FC แฟนรายก๋านทุกท่าน ร่วมแรงร่วมใจ๋เนาะ ใผจะร่วมบุญกุศลตวยก็ได้ ต๋ามจิตเจตนาศรัทธา ตุ๊ลุงเปิ้นตอดเป๋นก๋องเป๋นก๋อง ไปจิกะก็เป๋นก๋องก็ได้ ก๋องละ 1,000 บาท ใผจะฮ่วมตวยก็ได้ บางพ่องเปิ้นกั๋วเปิ้นจะดราม่าเด้อ เฮ้อ ตุ๊เจ้าหยังขอกฐิน ตุ๊เจ้าหยังอู้กฐินได้กา คือมันมีเจ้าภาพ เปิ้นปวารณา เปิ้นตอดแล้ว เปิ้นจองแล้ว หมู่เฮาก็สมทบจ้วยกั๋นนะ ตุ๊ลุงเถิงเอามาอู้มาจ๋าเนาะ ก็บ่ได้มาบังคับกฎเกณฑ์ใดๆ เอาเป๋นสะพานบุญ นำบุญมาบอก เอาหนตางดีมาอู้ หื้อกับญาติโยมตังหลาย บ่ว่าวัดไหน เฮามีจิตเจตนาอันบริสุทธิ์ อยากจะทำ เฮาก็ทำไปเนาะ แต่ถ้าจิตใจ๋เฮาบ่บริสุทธิ์ จิตใจ๋ยังขุ่นมัว ยังกึ๊ดหน้าพะวงหลัง ต๋ามกระแสข่าว ก็บ่ต้องทำ ง่ายๆ บ่ยาก ถ้าทำแล้วสบายใจ๋ ทำไปเต๊อะ แต่ถ้าทำแล้วมันเคืองใจ๋ อิกขลิกใจ๋ ก็เก็บเหีย เอาไปเลี้ยงครอบเลี้ยงครัวเหีย จะได้สบายใจ๋ อันเนี้ยบ่ต้องไปกึ๊ดนัก บ่ต้องไปกึ๊ดมาก บ่ต้องไปดราม่า บ่ต้องไปจ่ม บ่ต้องไปหยังไป ตุ๊ลุงเน้นอยู่เสมอเนาะ บุญคือความสุขใจ๋ ก้อยสร้างไป ก้อยขัดเกลากิเลสตัณหาไป มันจะเบาบางไปแล้ว มันก็จะก้อยๆ บรรลุไปเรื่อยๆ เป๋นขั้น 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 บ่ใจ้จะโละขึ้นมาก็จะเป๋นอรหันตาไปหมด มันก็เป๋นไปบ่ได้นะ ขับรถก็ต้องมีน้ำมันนะ ต้องมีเครื่องพร้อม มันถึงจะถึงจุดหมายปลายตาง บุญกุศลก็เปรียบเสมือนเหล่าเนี้ย อันนี้เอาง่ายๆ เฮายังเป๋น เปิ้นฮ้องหยังก็ ถ้าเป๋นดอกบัว เฮายังอยู่ปู๊นอยู่ ขั้นตี้สอง ตี้สาม ตี้สี่ บ่ฮู้มันนะ มันบ่ใจ้เป๋นดอกเหล่าตี้นึ่งหมด ดังนั้นสังคมเฮาก็เหมือนกั๋น จะไปดราม่า จะไปว่าหื้อเปิ้นสะปะสะปัน อย่างตี้ตุ๊ลุงเกยบอกป้อแม่ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต เปิ้นก็ชี้แนะชี้นำหื้อผ่อหมด จะหันเปิ้นว่าก็ว่าตวยเปิ้น เปิ้นไปตกโมง เฮาก็ตกโมงตวยเปิ้น เปิ้นไหลน้ำปิง เฮาก็ไหลตวยเปิ้นอี้ จิตใครใจ๋มัน เฮาทำแล้วเฮาสุขใจ๋ เฮาก็ทำไป สตางค์ก็สตางค์เฮา เหื่อเฮา ไคเฮา ความกึ๊ดความอ่านของเฮา เฮาก็ทำเฮาไป แต่ว่ามันเคืองใจ๋ เขาว่าจะนั้น คนนั้นว่าจะนี้ จิตใจ๋เฮาบ่มั่นคง ก็ยังบ่ต้องทำ เนี่ย ง่ายๆ จะบ่ได้ซีเรียส จะบ่ต้องเศร้าหมอง บ่ต้องไปเจ็บหงีบ เจ็บหัวอยู่ตวยเปิ้น เรื่องของเปิ้นก็เป๋นของเปิ้นไป ใผสร้างก็คนนั้นได้ กิ๋นข้าว เฮาใค่อยากเฮาก็กิ๋น เฮาบ่อยากก็บ่กิ๋น มากิ๋นข้าวเน่อ ก็มันบ่อยากอะ มันบ่อยากก็บ่ต้องกิ๋น บ่กิ๋นเฮาก็บ่อิ่ม มากิ๋นข้าวเน่อ หิวต๊องฮ้องหยอก หยอกเข้าไปก็ยอกเข้ากั๋น มันก็อิ่ม เหมือนเดียวกั๋นเนี่ย อันนี้คือง่ายๆ เนาะ ตุ๊ลุงจะเอากำอู้กำจ๋าธรรมะแบบง่ายๆ ฟังสบายๆ เนาะ บ่ลึกซึ้ง บ่อรหันตา บ่นิพพานหยังเตื้อ เอาแบบง่ายๆ มาอู้จ๋า แม้แต่อย่างตุ๊ลุงบอกบุญน่ะ ใผตี้เป๋นเอฟซี ตี้เป๋นญาติธรรม เกยร่วมบุญกับตุ๊ลุงมานี่ ทุกครั้งเฮาก็ว่ากั๋นไปจะนี้ ทำแล้วเฮามีความสุข สร้างบุญแล้วมีความสุขใจ๋ สร้างไปเนาะ ก็ฝากไปตวย ตี้วัดวังสิงห์คำ วันตี้ 11 ตุลาคม ตอดกฐินสามัคคีสมทบสร้างกุฏิสงฆ์โฮงหลวง ตี้วัดฝายหิน วัดฝายหิน ก็วันตี้ 25 ตุลา ก็กฐินของมหาวิทยาลัยเจียงใหม่ ซึ่งวัดฝายหินนี่ทุกปี๋ มหาลัยเจียงใหม่เปิ้นจะเป๋นเจ้าภาพเก๊า นำกฐินตอดถวายเปื้อทำนุบำรุง เพราะว่าเปิ้นเป๋นมหาลัยเจียงใหม่ เปิ้นจะอุปถัมภ์วัดฝายหินตลอด ญาติโยมเฮาก็ร่วมได้ ก็วันตี้ 25 เนาะ น้อมเอิ้นเจิญจวนทุกท่านตวย วันนี้ใผจะอู้ตวยตุ๊ลุงในต๊ายรายก๋าน ทดเวลาบาดเจ็บสักหน้อย ก็โทรศัพท์เข้ามาได้ ตางหน้าจอมีอะหยังจะแนะนำ จะคอมเมนต์ก็พิมพ์เข้าไปได้เนาะ เดี๋ยวหลังไมค์ตุ๊ลุงก็จะไปอ่าน ถ้ามีหยังก็ขอบใจ๋ อย่างพวกนั้น ถูกใจ๋จะกดถูกใจ๋ ถูกใจ๋ ถูกใจ๋ เป๋นก๋ำลังใจ๋กั๋น มีก่อ ตางบ้านตางจอง รายงานตั๋ว 081 783 6540 081 783 6540 มีไหมเอ่ย บักปิ้ง ฟังธรรมม่วนล้ำไป โอ้ วันนี้กฐินปี๋นี้ได้หลายล้านเนอะ แม่เลี้ยงโทรเข้ามานี่ อ้าว ว่าจะไหว ป่อยมัน ป่อยมันขึ้นมา เดี๋ยวสตางค์จะได้ขึ้นมาโละๆ อย่างน้ำปิงนะ เออ ไหลเข้ามาโละๆๆ นะ สาธุ อนุโมทนา เถิงป้อเลี้ยงแม่เลี้ยงเน่อ 104.96 สะปะสะปัน อนุโมทนาสาธุเน่อ แม่เลี้ยงเน่อ สาธุ จะเอา 199 ก่อน เออ สาธุ ขอบคุณโยมแม่เลี้ยง อ้าว โยมแม่อำไพ ฮัลโหล เออ ว่าจะดวย เออ สาธุ กฐินเข้ามาก่อ บ่ได้มาก้าเจ้า ปอใจ๋เอามาจ้วยกั๋นหื้อมาแล้วเน่อ วางศิลาฤกษ์ตั๋วเป๋นเก๊า สร้างฤกษ์สร้างชัยแล้วนะ อันหลุมก็วางมาแล้วก็มาจ้วยกั๋นหื้อมันแล้วในปี๋เนี้ย หื้อมันจบ ตุ๊ลุงจะได้ขึ้นเฮือนใหม่เน่อ เออ ได้มาจ้วยกั๋นก่อ เฮามาจ้วยกั๋นปักหลักปักฐานแล้วก็ต้องไปหื้อมันสุด จะไปป่อยกั๋นเน่อ ก่อยๆ มาสร้างกั๋น อ้าว สาธุเน่อ บุญฮักษา อ้าว สายต่อไป เจริญปอน เออ ว่าจะดวย ตังเทพเสด็จจะเสด็จเข้าวังก่อ โอ้ เมื่อใดก็ยังบ่ฮู้เตื้อนั่นน่ะ ตกจะมันยังไม่มีปัญหา ถ้าจะไป ไปได้หมดอะ มันจะตกหมดเลย ป่อยมา ส่งกาแฟเข้ามาพ่องเน่อ เออ จะได้มาเลี้ยงเปิ้นงานกฐินนี่ ตุ๊ลุงได้ซื้อละกาแฟ กาแฟคั่วบดหอมอร่อย กาแฟเทพเสด็จ จะได้เสด็จเข้าวังเน่อ ถ้าบ่ได้มาก็ส่งมา เออ สาธุเน่อ บุญฮักษา อันเนี่ย ตุ๊ลุงจะเอาอะหยังเขาทำใหม่ เดี๋ยวเขาว่าใด เปิ้นว่าเอามา ถ้ามันคั่วแล้วเอามา อย่างตี้เปิ้นเอามาชงใหม่อะ ไปใจ๊กาแฟจะใด หืม เออ ต้านอู้จบ ก่ำลังจะถาม เฮ้อ จบไปละ กาแฟ เดี๋ยวนี้ ตังตุ๊เจ้าเขาเปิ้นซื้อ ของตุ๊ลุงก็ซื้อ แต่เนี่ยไปจ้าง เปิ้นเอาซื้อต่างขอ เออ หยัง ซื้อต่างตานอีกอะ ของปี้อ้ายปฏิวัติ ปี้อ้ายต่าย เปิ้นเนี่ยก๋านโรงเรียนนานาชาติ เมื่อน้ำท่วมปี๋แล้วกะ เครื่องชงกาแฟโดนน้ำ แต่มันใจ๊ได้อยู่ อ้ายต่ายก็บอก อันต้านจะเอา หลวงป้อจะเอาก็เอาไปซ่อมเนี่ย สักมหาบดีเนี่ย เออ เอาก็เอา ก็เอาไปซ่อม ตึงซื้ออุปกรณ์เสริมเสี้ยงประมาณสัก 3-4 ปันน่ะ ก็เอาไว้ชง ต๋อนนี้โยมแม่เปิ้นจั่งส่งกาแฟ ถ้ามีกาแฟจะส่งเข้ามาก็เอาตี้เปิ้นเอาชงนั่นเน่อ บ่ใจ้กาแฟชงสำเร็จนะ เอา ปิดท้ายรายการจากเสือใต้ว่าจะใด ว่าใด เอา เออ เข้าใจ๋ แล้วเวลาจะหมดแล้ว อ๋อ สาธุเน่อ บุญฮักษาอนุโมทนา ปิดท้ายด้วยเสือใต้ โยมแม่ปราณี พยัคฆ์ไคหพล เอาแล้วเนาะ มีแล้วกะ ถ้ามีก็เข้ามา แหมสักสายได้อยู่ เวลาล่วงเลยไปละ ก็ปะกั๋น ถ้าบ่มีหยังเอ็กซิเดนต์เนาะ สุขภาพร่างกายสมบูรณ์แข็งแรงก็ปะกั๋นอยู่ ถ้าวันไหนมันฮู้สึกอ่อนเพลียก็ เทปแตน แห้งแตน แห้งชาม น้ำชาม อันเนี้ยคือสไตล์ตุ๊ลุงเน่อ ญาติโยมตังหลาย อู้กั๋นแต๊พ่องเล่นพ่อง แต่ส่วนมากก็แต๊ แต๊ในด้านธรรมะเน่อ แต่ต๋อนอู้ต๋อนจ๋านี่ก็อู้จ๋ากั๋นไป จะไปเศร้า จะไปเหงากับมัน เปลี่ยนผ่านไป ความเศร้าโศกโศกาอาลัย หื้อมันป๊นไปเป๋นวันเป๋นวัน เอาแต่สิ่งดีๆ เข้ามา กึ๊ดดี พูดดี ทำดี เอาศีล เอาธรรมกรรมฐาน หลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า นั่นแหละคือประเสริฐสุด มนุษย์คนเฮาตี้คนนั้นว่าจะนึ่ง คนนี้ว่าจะนี้ ยังบ่เต้าหลักธรรมกำสอนของพระพุทธเจ้าเตื้อ กลั่นกรองกึ๊ดพินิจพิจารณา มีสติ มีผญาปัญญา พกดาบสะหลีกัญไชยห้อยบ่าไว้ตลอดเน่อ ดาบสะหลีกัญไชยก็คือปัญญา แล้วเราจะพากั๋นไปสู่จุดหมายปลายทาง โดยความสันติสุข โลกจะมีความสุข ฝากไว้กับทุกๆ ท่านตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป กราบขอบพระคุณต้านผู้อำนวยการ ทั้งคลื่น 96.0 เมกะเฮิรตซ์ คลื่น 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเครือข่ายสถานีวิทยุต่างๆ เน่อ ตี้ลิงก์สัญญาณออกอากาศตวย กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร อนุโมทนาขอบคุณญาติธรรมญาติโยมทุกท่าน ตี้ได้ฮับฟังจากสถานีวิทยุก็ดี ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดีเน่อ ขอบุญกุศลหนุนนำทุกท่านมีความสุขความเจริญ อยู่ดีมีสุข เหมือนกั๋นทุกรูปทุกองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง